이렇게 만나는데 덥죠? 네, 밖에 덥더라고요. 어제보다 더 더워서 어떡해. 조금 이렇게 최대한의 조치를 해볼 테니까 네, 오늘 본 공연도 재밌게 잘 즐겨주시기 전에 비포 파티 사체 일단 잘 즐겨주시길 바라겠습니다. 샤이니 킹입니다. 반갑습니다. 오늘 그러니까 계속 저는 이제 사실 어제도 그렇지만 그러니까 비가 오면 어떡하나 했는데 비 걱정은 안 하게 됐으나 더위에 대한 걱정이 갑자기 늘어가지고 뭐가 더 나은 걸까요? 더위가 나아? 네. 아 이게 뭐 이렇게 갖고 가야 될 것도 많고 막 이러니까 그런 찝찝하고 막 그래서 그럼 더 낫다고 생각합시다. 더 낫다고 생각하고 어쨌거나 어제도 얘기했는데 사실 우리가 덥다고 더위에 우리가 녹아내릴 수는 없잖아요. 이따가 오늘도 있고 지금 사연 체크도 있고 이따가 본 공연도 있으니까 우리가 오늘은 그냥 내일 뭐 없다는 그런 마음가짐으로 실제로 내일 뭐 없는 사람이 더 많지 않아요? 네. 많이 쉬면 수요일까지 쉬던데 맞아요. 이번에 그렇죠. 네, 그러니까 우리 곱씹어 볼 수 있는 날을 국가에서 3일이나 주셨네요. 자, 오늘은 좀 잃을 것 없이 한번 놀아봅시다. 어제 오셨던 분 계신가요? 아이들 오셨구나. 중복 인간들이 많으시네. 네, 신곡들도 어제 많이 공개를 했었고 이제 온앤온 앵콜 이 샵콘에 대해서 어쨌거나 많이들 간파들 하셨을 것 같은데 또 하나도 안 보고 오신 분들이 또 있을 수도 있어요. 근데 어쨌거나 보신 분들도 계시기 때문에 이제 뭐 더 이상 많이 숨길 필요가 있나 싶어서 제가 좀 사운드 체크 곡도 좀 신곡으로 하면 어떨까 준비를 해봤습니다. 준비를 해봤고 그래도 나도 그래도 아무리 이렇게 마음이 열렸다지만 타이틀하긴 좀 그래서 그래도 좀 여러분들이 좋아해 주셨던 몇 곡 좀 추려서 해볼까 하는데 괜찮아요. 어차피 지금 어제 안 오셨던 분들도 너무 스포당하는 거라고 생각하지 마시고 이따가 본 공연 때 보면 또 다른 느낌일 거기 때문에 일단 이거는 이거대로 약간 전야제 같은 느낌으로 즐겨주시면 감사하겠습니다. 그래서 일단 준비한 거는 오버띵크 먼저 준비해봤는데 그래요. 제가 뭐 어제도 얘기했지만 이건 이제 사운드 체크의 개념을 벗어나서 본 공연, 전 공연 같은 그런 느낌으로다가 제대로 해가지고 보여드리도록 하겠습니다. 그럼 일단 오버띵크 먼저 들려드릴게요.